ทักทายกันยามมื้อแลงครับผม ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ เป็นจั่งใดแน่น้อ ผู้ใดโชคผู้ใดหมาน สำหรับมื้อนี้เนาะ ตอนเช้าวุ่นวาย ตอนบ่ายตื่นเต้น ตกเย็น บางคนก็เฮ บางคนก็ฮ้อง ฮ้องเพราะหยังครับ ฮ้องเสียดาย 08 กับเท่าไหร่ครับ 387 เนาะพี่น้อง 107 387 พี่น้องมิตรหมอแคน แฟนหมอลำ หลายผู้หลายคนเก่งไปนำกัน สำหรับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง มีลุ้น ช่วงนี้ครับก็เป็นช่วงฤดูฝน เข้าสู่ฤดูฝนเนาะ ถือว่าเป็นช่วงที่หมอร็อกหมอลำหลากหลายคณะ มีงานแหน่ บ่มีงานแหน่ อย่างสาวน้อยเพชรบ้านแพง ก็ได้หยุดมาหลายมื้อแล้ว สองสามมื้อแล้วพี่น้อง มื้อนี้ก็อีกมื้อหนึ่ง ก็สิได้หยุด มื้ออื่น มื้อฮือพู้นจั่งสิได้ทำการแสดง มื้อนี้พี่น้องมิตรหมอแคน แฟนหมอลำ ผมเชื่อได้เลยครับ มาลัย 08 มีบ่น้อ มาลัย 387 หรือว่า 87 มีแน่นอน ผมเชื่อได้เลย แบะ ต้องมีครับ คืนนี้ได้ล้านแน่นอน ได้ล้าน หล่าน้อยอุ๋งอิ๋งสิเฮ็ดหยังครับ หล่าน้อยอุ๋งอิ๋งบนเอาไว้ เว้าเอาไว้ว่าซั่น ถ้าได้ 1 ล้านสิแล่นอ้อมบ้านห้ารอบ ผมเชื่อได้เลยว่าพี่น้องมิตรหมอแคน แฟนหมอลำก็อยากเห็นครับ อยากเห็นเงินล้าน สำหรับหล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC หลายผู้หลายคนทุ่มให้ พร้อมเปย์ มากับ มาเล่นในช่วงค่ำเนาะ พาพี่น้องเบิ่งบรรยากาศมื้อนี้ โอ้ย บ่มีฝนครับ แดดเบิดมื้อเบิดเว็น แต่มามีเมฆยามนี้ล่ะ พี่น้องเบิ่งมันสิมีฝนบ่ พาเด็กๆ ออกมาแล่นเล่นอยู่ป่ากล้วย บ่ว่าจะเป็นตัวนะครับ ไดเวอร์ พี่ใหญ่สุด ข้าวโพด พี่รอง และอีกสองโตพู้น เจ้าตาล พี่น้องแนมเห็นบ่น้อน่ะ สีปัญญาเอาโลด ส่วนเฉาก๊วย เฉาก๊วยนี่ไงครับ นี่ เฉาก๊วย มาแล้วนี่ หลังจากไปแล่นล่อน้องมา พู้น น้องอยู่นู่น บ้านคนสวน พู้น เห็นลิบๆ พู้นล่ะ ไอ้เจ้ากิ่งไผ่ กิ่งไผ่กับหยังบุ ใบเตยบ่ หมาเพิ่นก็ได้ ชื่อก็เป็นตาเอิ้นยาก เอิ้นยากพี่น้อง กิ่งไผ่กับใบเตย หมาคนสวน หมาน้อยๆ กำลังเป็นตาฮัก กำลังเป็นตาแพง ไอ้เจ้านี่ชอบไปเล่นกับน้องครับนี่ งวดนี้บ่ได้ งวดหน้าเอาใหม่ เชื่อได้เลยว่าหลายคนเป็นจั่งซั้นครับ เบิดบ่แม่นน้อยเด้ หลายคน อย่างพ่อกานต์ชัยก็เบิดหลายเติบอยู่ เบิ่งแต่ซื้อลอตเตอรี่นี่ โอ้ย แทบสิเหมาเบิดแผง 09 เพิ่นมักเนาะ เลขรถเพิ่น เพิ่นก็ถืก เพิ่นก็ได้แหน่ แต่ช่วงหลังๆ บ่ค่อยได้ มันก็ธรรมดาครับ การเสี่ยงโชคเสี่ยงดวง มันก็สิได้ตลอดไป มันก็บ่แม่น โชคดวงชะตา มันบ่แม่นว่าสิโชคดีตลอดไป ชีวิตมันก็บ่แน่บ่นอน เลขมันก็บ่แน่บ่นอน หมู่เฮาเจ้าข้อย ก็เบิ่งกันไปครับ ให้กำลังใจกันไป แม่นหยังจะว่าให้กำลังใจครับ ช่วงนี้ก็เป็นช่วงวิกฤต น้ำมันแพง น้ำมันก็แพง ข้าวแกงก็แพง ค่าอยู่ค่ากินก็แพง อย่างหมอร็อกหมอลำนี่ครับ หยุดการหยุดงาน ผู้มีรายได้ก็มีเด้ครับ แต่ว่าผู้บ่มีรายได้ก็บ่มีเด้ เพราะว่าเพิ่นจ้างเป็นรายมื้อ เพิ่นบ่ได้จ้างเป็นรายเดือน มื้อหยุดงานพวกลูกๆ แดนซอกแดนเซอร์หมู่นั้นก็บ่ได้ เห็นบ่ ต้องหาลำไพพิเศษ มีหางานพิเศษเฮ็ด จั่งสิได้ อย่างหล่าน้อยอุ๋งอิ๋งได้ซุมื้อ นี่คือโชคชะตาวาสนาของแต่ละคนมันบ่คือกัน นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสน ก็เห็นอยู่ผู้เดียวนี่ล่ะครับ ตั้งแต่เกิดได้ใหญ่มาก็ดี เบิ่งหมอร้องหมอลำ ศิลปินในแวดวงการหมอร้องหมอลำนี่ เบิ่งมาแต่เล็กแต่น้อยก็เห็นผู้เดียว นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสน มีแต่โชค มีแต่ลาภ มีแต่คนฮักคนแพง มีแต่คนฮักคนหอม ก็เป็นบุญนำพาวาสนานำส่ง ผู้ใดเฮ็ดบุญมาหลาย คันเว้าถึงเรื่องบุญเนาะ หมู่เฮาชาวพุทธก็นึกถึงบุญนี่ละ บุญมาพาโชค บุญมาพารวย บุญอำนวยจั่งได้มาพบมาพ้อกัน มาให้กำลังใจซึ่งกันและกัน เชื่อได้เลยว่ามิตรหมอแคนแฟนหมอลำก็ฮักก็หอม หล่าน้อยอุ๋งอิ๋งไปอีกหลายปีครับ ดังไปอีกโดน บ่แม่นว่าหล่าน้อยอุ๋งอิ๋ง ไอ้กระแสดรอปลงนะครับ กระแสแฮ่งแต่ดังเปรี้ยงป้าง ปีนี้ก็สิถือเป็นปีทองของหล่าน้อยอุ๋งอิ๋ง เพราะในช่วงเดือนนี้เนาะ ปลายเดือนนี้ก็สิประกาศผลแล้ว คมชัดลึกอวอร์ด หล่าน้อยอุ๋งอิ๋ง คะแนนนำตั้งแต่โดนๆ แล้วล่ะ นำมาตลอด เชื่อได้เลยว่า มิตรหมอแคนแฟนหมอลำบ่ถิ่มบ่ปะ เพราะว่าอยากเห็นภาพประวัติศาสตร์อีกครั้งหนึ่งในการฮับโล่รางวัล เป็นสาขาเนาะ เป็นสาขาของหมอร้องหมอลำ แต่ก่อนเพิ่นร่วมกันหมอลำลูกทุ่ง พี่น้องมิตรหมอแคนแฟนหมอลำหลายผู้หลายคนมันก็ขัดกันเด้ เอาลูกทุ่งมาร่วมกับหมอลำ ขอบคุณพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยศรีเกษชาแนล เบิ่งฟ้าฝนชลธีครับ มื้อนี้ทางนี้ท้องฟ้า โอ้ย แจ่มแจ้ง มาเบิ่งทางนี้ครับ ทางนี้ไปทางก่ำหนองคาย ทางนี้นะครับเด้อ ทางก่ำหนองคาย ทางนี้น่าจะไปทางก่ำอำเภอเพ็ญนี่ อำเภอเพ็ญ ไปทางนี้กะ เอา คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม